кілька з моїх. บักปรุงปรายปรายខ្ញុំបរិយាយរីសេចក្តីអមិស្រ័យលីបល័យចែងសេចក្តីជាបរមត្ថីនាថ្ងៃពេញបុរមីម៉ោង 8 ព្រលប់ស្ងាត់ទេ ឆ្នាំចោចាក់ខ្វាក់ស័ក្តិផាត់សក្ការៈក្លោកឆ្ងាយសាសនាព្រះសមន 7400 ផ្លាយខែមហុកសប់កំចាយខ្ញុំបរិយាយច្បាប់មកខុសត្រូវពេលកាលដំណើរអល់ទុក ជាទំនុកដំណើរនៅដំណើររៀងតទៅនឹងរូវចិត្តជន់ទាំងប្រុសស្រីកូនណាឲ្យពាក្យឪពុកនេះជាទំនុកទំនើបថ្មីបរិយាយរីអត្តន័យឪពុកស្ដីឲ្យកូនស្ដាប់ ស្ដាយគេម៉ែឪកិរិយាត្រូវឲ្យខំត្រាប់ម៉ែអើយកិរិយាណាខុសច្បាប់គូក្រឡាប់ក្រឡាស់ចោលឪពុកម្ដាយនឹងកូនបីដូចជាខ្លួននឹងសមោលឃើញខុសកាយកំដែងដោលអ្នកកំថ្កល់ទោសនឹងមានគុណ បើមិនដឹងត្រូវទៅសួរអីពាក្យសំគូកំអោយសុនណាយកពាក្យផ្អែមជាមុនទុនលំទូនអោនប្រតិបត្តិទោះម៉ែឪឆ្លូតកាយគូទៅខ្លាចដូចមហាក្សត្រទេម៉ែឪជេពី 3 ម៉ាត់ គួរតែស្ងាត់ស្ងៀមឲ្យឈឹងប្រដៅត្រូវតែស្ដាប់យកតម្រាប់យើងកុំទៅទឹងមនុស្សម្នាក់ជិះរឹងនឹងហើយហៅថាកូនសេះកម្មធ្វើអាចេះទៅភ្លេចបើជេបតិចចឹងទៅចាំឪពុកគាត់ទៅស្ដាំអកុសលកម្មទាញទៅឆ្វេង អវៈជាតបុតខូចកំផុតតាំងពីក្មេងអើយប្រព្រឹត្តព្រើលផ្សេងផ្សេងបលេងអវ័យស្ដីមិនសូវស្ដាប់អូចមិនស្ដាយជាតិកំណើតល្ងងស្លុតឆ្លាតកលចាស់ស្លាប់ត្រឹមត្រូវមិនសូវអួយស្ដាប់ព្រួយគេប្រាប់ទាំងយប់ថ្ងៃ ម៉ែឪមានគុណណាស់មិនសំពះខ្មាស់អៀនដៃបើអ្នកក្រៅដទីវិស័យអីសោះសំពះបានឆ្លើយបាទចាស់ចាស់ខ្ញុំរៀបរំទុំនឹងសំដានម៉ែឪឯងក្នុងខានហ៊ានឆ្លើយអីអញអើអើ ជាតបុតស្លូតបំផុតសនុកប្រាប្រព្រឹត្តការប្រសើរដើរទៅតាមលំអានអើងប្រដៅទទួលយកចេះលៃលោកស្គាល់ខុសត្រូវសនុកញាក់ធ្លាក់ផ្លូវមិនសូវភ្លេចកំពូនមាន អតិជាតបុតល្អបរិសុទ្ធស្គាល់សិលទាននាំអើទៅនៅពៀនឈានទៅរកកន្លែងសុខហើយចេះលើសគេដរាបជឿបន់ជឿបាបប្រែតនរកមិនលមោកលមោតលមោកភ័យនឹងពួកភពសង្សារនេះគឺដើម
ើមបលីបុតទាំង3បែបអរិយាស្លាញ់ណាស្អប់ណាតាមសញ្ញាចូលចិត្តចុះគេប៉ុន្តែអវៈធ្លាក់ផ្លូវក្រោមប្រព្រឹត្តព្រមទៅខាងខុសយ៉ាអតិជាតិនិយត្តពោះអនុកិយនោះយ៉ាងកណ្ដាលអតិ100មាន1ទៅស្ទួយដាក់លើក្បាលអញអវៈគឺស្រោបស្រាលតើអាលត្រេកតើការ3យ៉ាង3យ៉ាងគឺខុសទុច្ចរិតទៅ3នឹងឯងអតិជាតិកំណើតគំនិតកើតពីកសាងកុសលតម្កល់ខាងសំណាងកើតពីគំនិតអនុកាយអានាងអើយខ្លួនធំហើយឲ្យចេះគិតចេះកាញ់ស្គាល់ឆ្ងាយចិត្តប្រព្រឹត្តយកទៅខាងត្រូវកូនណៃរៀននេះរកតៃទ្រពធនបើយកប្រពន្ធឲ្យមើលធនអើខុនខោកជ្រោកខុសផ្លូវអ្នកកុំទៅខ្លាចក្រែងបន្លែងផ្លូវវាចកំបោយបង់ផ្លូវព្រៃត្រង់យើងកុំយត្រាឈានឈប់ហើយពិចារណាឆ្កាឲ្យស្អាតគឺដើរទៅកុំដើរភ្លើនភ្លេចខ្លួនខ្លាចក្រែងជួនចុះវិជ្រោះជ្រៅចំក្រានដាំក្បែរផ្លូវយើងកុំបោះពៅផ្កប់អង្គលឈើឆេះខ្លោចសំបកតៃក្រោមសពូនញោមខ្លោចស្លឹកលើមានផ្នែកកាយឲ្យចេះមើលកុំល្ងីល្ងើល្ងងល្ងឹតពេកពាកចាស់ខាតដើរឲ្យមើលលៃផ្លូវធ្វើស្រែស្រូវឲ្យមើលមេឃមលុបមិនធ្លោកធ្លាប់ជ្រោកដេកគឺដំណេកអ្នកដំណើរដំណែលដែលគេដាក់ជាដំណាក់ទំនួលលៃផ្ញើចំណាំចាំក្រាន់បាល់ដើរក្រោយក្រោយក្រាន់យើងជ្រោកទៀតហើយបើឈើណាទោះសត្រូវលោតដោះចិត្តផ្លូវនាំជាងទៀតក្រែងចំពប់យុគអត្រៀបឆ្លៀតកាប់ចេញកុំទុកវាគល់ដំគាត់កំឡងផត់តអ្នកភ្នែកជាដើរយប់ចំពប់មីពីក្រែងគ្រោះកៃគ្នាអ្នកដែលដើរក្រោយបើឃើញចំពប់យើងកុំចាំផ្ទន់ឃើញគ្នាជន់កុំបណ្ដោយបណ្ដោយមើលខ្លាំងខ្សោយឲ្យពិនិត្យពិចារណាពាក្យពិតត្រង់ប្រកាសត្រូវច្រើនបាត់ច្រើនប្រកាសហុយប្រកាសជាប្រស្នាប្រាជ្ញាអាប់ស្លាប់នឹងឆ្ងល់ផ្លូវពិតទោះចិត្តទោះឆ្ងាយសពសុខសាយមិនសេះសល់អ្នកណាប្រាជ្ញាដល់ដឹងយុបល់ច្រើនកន្លែងអើយកាគេឈ្មោះអើយណាក់កុំចង់រស់តែម្នាក់ឯងណាគិតអ្វីគិតឲ្យវែងក្រែងជួនខ្សត់គេថាខ្សោយបើស្រូវខ្វះក៏ថ្លៃលក់សំចៃទុកឆ្នាំក្រោយអ្នកក្ររោគញយញយឲ្យអ្នកសុំជាងអ្នកខ្ចីសັບប្រោះពេកថយធនមូទ្រជនថយរាសីប្រព
ุนลอจรานอัปดัยพี่อัปรัยจังอัตมาชื่อพลายจรานจังสลักไตรวววกตึกมันเศร้าทลากำนังเกล้าดำราสอดสังอัปประยาวยุ่งอ้อยมือเพียบอ้อยแนกตีบจีมแนกปุ๊งแนกติงชุบสันจอกุ้งเตรู้มันสลับไปงี้เอากำนังบอกหูกำนัดแอแนกสักบะซับในยีอ้อยเตียวดาบต้นดันเตี้ยเตี้ยรุ่ยยัยอ้อรุ่ยลูกไก่ไอสัตเทียนนั่งยังเมื่อทนเทียนไอจีดแนะมีดมันเอาไว้เกี่ยกับนั่งดอยกันไล่กี่ไกลครัวกระดอลฉน้ำกร้อยแนะกรอกใจหนุกก้มบะแนะมีนสมนิกัวอ้อยแนะปลายเกี่ยไก่ย้อยอ๋อกระดอยอ้อยสันจอแนะกรอบบานจะห้ามบิบักตามเต่าเอโนกอลตึกในโจลจะมอกน้อมกาดชลุปีปลุกยลนักเมียนเกเมียนขมาที่ซองรอฮะมันอมปวลเอ้ยจูนยึกเมียนรวลกีสกอลมุกสนกในใจนักกรอกรอตั้งจัดเสร็จชมาละอัดอ้อยมือละไอวันละอกันตั้งใบก่อนเสาทำไมยังตีฉับบ้านจูนไกรไอ้กรอวิ่งตัวโดติงมือประมาณจืดบอลใจสันตานยืนกลมเห็นเปียกันจืดทุ่มมาไหนนักกรอตั้งแต่จองทอดฝนแต่กลมอาลเมียนหมดอ่างแต่สมบ่จึกใจละไอ้ก็มมดอลเสาយើងตุ้มយើងสนกซองก่อนนายบ่จึกใจគេเอาเอ้ยกมใจย้อยน้อมគេบ่ายขนอกนะใจแน่ใจนกพ้องใจจรานดองគេมือเงียหากรอลุยยืนกุมงอยเด็กบ่ายโจลดำเนจยืนก้มในยีสมปดงวดสมเปียยเรียเรือเรียบดักสมเปียดเด็กยุบอ้อยสมแปะกุ้นก้มเด็กสุนไอ้ปรองสนิทเลื่องแช่งยุบอาเตรียดกันดีดตูลผมอลรอดนะลูดนเรียกรอมีพระเคยกันพระเอาสมฟดตุมรอมเพลิงรถสลีบควงกอดสองหนังคลาเกะก่อนในได้เอียงเจียงกุยบายมันแม่นปะทอยบอกพอนกมตุ้มเน่ตุ้มนองตามขบวนจูนตากรมง่อยมันแม่นปะทอยเล็กเล็งเตี้ยตำเนกชมเรียรับออกสิกได้เอ้ยกรุบ
รียงรอลยุบก้มตุ่มเน่เจียงเด็กสกีมตัวเตยโยลสับไปเจไปสายไปกล้าตุ้มลบหมดมาเมื่อสายทะเยอเยอเอาเอาเจ้าขมังขมาวจัดขมาวเฮาไม่ขมายไว้ไอ้ขมมหายบัดเด็กอีกเจียกงองกุยบัดละเงี้ยละงวนละงวยยึกกมตรอมงุมพี่ละเงี้ยเด็กกมอาลูกมอนละเงี้ยวจุ๊กซี่มาลูสลาเจียงละเงิดอัดอำเภอบัดอัดเอาไว้เถื่อไอโสดท้ออายอลชบะวิปะสนาสมาสมาสมังปรังไอสมองกองขนาดเด็กกายสมองกรอบไอ้สกสูตรอมปอกมตักดอยเพียงก่ออ้อนังสัตกะดีไอ้กากันดลกันลาดไปกัดตะได้กันนักแข้งเดเขาไกรจูดเมียนปุ่เจ้าโลโลบลุยลีตบาเต con ai công tục chai phải yếu tục chia cho mình phong phải giặt anh phải yếu dục xuyên sát diêm mây sát bằng cắt lớn bằng cô lây cô bằng cá cái nụ mù khăm trâu chùm năm chó chùm nổ bài cọ phong phong chô tục ai alo với si chăm sách អត់ឆ្កែញីឈ្មោលដេកចំណូលតែនឹងផេះអេងប្រើការមើលចំណេះរិះចំណាំចាំកិរិយាទោះប្រើកូនតូចធំรีปราชญ์มวยเถื่อกาเถื่อกอลยอลปัญญาอันนายเฮียนนั่งปราตุชานแนคลายนั่งปราตุจิตแนคเอ็ดกุมนึกปราวีเรียงอันบะคงมาดองไอกุมเจมาได้ดอลเปลหกใบกุมน้อมชลุกแนคเคลียนวีเฮียนชลายไอหกรวยหายเติบประตูจอYeah. บ้านชาติปองปิงปิงปูสดายเต้าขอกมันเศร้าขังมาก่อนนายเปียอุปกเต้าจองจำตกปีตรำนังเอ้ยเจ็บปรกเต้าปรักปรังเรียนหน่อยดังสควอลปุดใส่ใส่สควอลมาเยียดใจนั่งมาเยียมาย่างจัดเชียกิจจ์นอมพระได้โดสลับมรุไว้ให้ยกทีใบตีดมันบ้านน่ะกลมโลกจราจรานปรุยหุดยกตะมุยว่าสกสานสานจีบใส่ตั้งประมาณเหียนประมูลเมามันคอกมันโคยกรุบแต่ใส่ละอพีใบชื่อแจ๊ะจอจับใส่โลกเลอเพราะคือมันคอกใส่ไอ้นามวยคลังซอยกลมอ้อยสัตว์ตัวเหนื่อยหอดเยื่อกลมลมอุยคือปรกกายกงกึดปรุยบ่ใส่ใส่มันช่วยยืมกงโอนทายแม่ก็ทายังคลวนคลังกงกึดคลายใส่ใส่กายนั้นสลดลอยไข่ระดับถือสระใส่ใจแปรใส่ดีเลือพอไข่สูงนั้นไข่โจดกายจะโหดดอไข่บอกหายบ้านปอกรลุกรลิงอปีใดจึงจูนดักจึงรุกสปองปุยปิงตกเบาปีไปส
ราคลาสายเราดำน้ำบุญดับเลยใส่ใส่สลดหายขานั้นខែមៀកស្ដីធ្ងន់ពាកមិនសើអួយខឹងបើខុសខុសមិនដឹងផងទៅព្រួតស្អប់ស្រីស្រីឥឡូវណាខ្សែក្រោយខ្ញុំមិនបណ្ដោយតចប់ដែលខ្ញុំរៀបរាប់មិនទាន់នៃអស់អើសេចក្តីចែកជូនបងប្អូនយទីស្នេហាអស់លោកអ្នកមុខអ្នកកាក្តីពាក្យនេះមិនផោភូតអ្វីក៏វៃបុរាណបានចរចាបានចងក្រងជាក្បួនច្បាប់សម្រាប់បុជនបងប្អូនកុំធ្ងន់ធ្ងន់ខ្ញុំប្រាជួនដូចគេអាងសុំផ្សារភ្ជាប់ដោយសម្ដីនេះជាពាក្យបច្ច័យឃ្លាឃ្លងយងយោបល់មិនមែនផ្ទាល់របស់ខ្ញុំអ្វីអស់លោកអ្នកស្ដាប់ក្នុងប្រុសស្រីបើមានលឹះលួសខ្វះខាតអ្វីចិត្តដល់ពេលដល់វេលាអែខ្សែអាត់ថតសំលេងជូនចាស់ជូនក្មេងយាយនឹងតាប្រសងក៏ជាទីស្នេហាឥឡូវវិញណែពាក្យកៃពលយល់ទៅតាមនាយទីខ្ញុំបាទប្រុងសំភីចែកជូនស្លេះប៉ុណ្ណឹងសិនចុះខ្សែក្រោយជូនញាតបន្តទៅទៀតឲ្យចប់ទាំងអស់ពាក្យបរិយាយក្បាយក្បោះតាំងពីក្មួយក្មុំមកក្មួយកំឡោះរហូតដល់អាយុឲ្យ30ឲ្យចូលទៅដល់50លោកចំណាំទុកឫកនៃហើយនេះហើយជាកសែតហូចកវីអ្នកនិពន្ធខ្មែរគាត់និយាយជាទូទៅឲ្យជន់ទាំងប្រុសស្រីពីអ្នកលបាយលបីក្រន់បើដែររៀបបីរកព្រៀងយោហើយខ្ញុំប្រែប្រងប្រៀបនឹងសំដីតាមចុងនៃជួនមិនទាន់អស់ក្បួនបើយើងស្ដាប់ពាក្យល្បិចល្បងគង់មានលបោយបើចឹងពេលនឹងវេលានេះទីក៏ខ້ອຍខ្លីប្រាជ្ញូនអ្នកចម្រៀងយបៃសូមមិនទាន់ណាយសិរសៃដើម្បីគោរពលាប៉ុណ្ណេះសិនអាយអាយអាក្រោយនឹងតបញ្ចប់អ្នកកំណាប់ដែលប្រសពប៉ុណ្ណីអើយរាប់ពីច្បាប់កាលថ្មីអើយ
อริยาเจงยิสิกได้แต่มันบุมพลีบุมเพลิกไอ้หงประมาณรีบรับไปจำจำกมเอาจะลำดาบดาได้เหี้ยกวัดจังปนมันมันบานพลิกเตะเปิลนั่งกัดไม่เย่ถ้าใส่ใส่สโลดพอดตรงคายมีได้ทงนปีมันเสวยคันเบาปรกปรกมันดังปรังแต่ปรูดสอบใส่ใส่มายางตีดมาเยียดโคตรมาเยียบใบกรอยมาเยียดดอกไงมีนปรกสหายทำไมรึดแต่ทนอมได้มันเอาอังเนยอืออาตาหมดกระวจัดมูเมาขมิ้นติเจ้าไรใส่ลบลุยละดักติชังอ้อยอังสีปัญจอยเจ้ปัญจาวปัญชาวปลาอังวะวีโอ้วกพรูดปรกปีสีตัวงอบขอบจังสองขากมายางตีดเมียนผัดกำลอสลายไงสมะสมะอ้อยางลมพัดเลียสมนางบพัดเองอ้างยิ่งตีสมบทบับได้มันปรบไม่เล่งลุยจมเตงจมตัวหอยรถมวยเกียดได้โคตรบมพดหมดอ้อยปรบสำหรับพอดายมายางเตียดมาเยียบจีก็เมียนจานเหนียได้ขนองลูกไก่ประกอบปึ๊ดเจสรัยปรกปีใบสวาเลียกรรมจัดสมอหมวยนังมวยเอ้ยมันจังปรุยยกปรกปรำได้สลับปูนดับชน้ำจำสลเตียนมันมีเอ็นเตียนบนซองใส่จ่าเอ้ยสมปรารถนาจูบได้รอจีบเอาทุกเด็กเอาเพียรกันดีท้อก้าวกันทุกเอ้ยไอ้ยี่ปีปุดพรอจูจำจกชีตุมนกตุมนาตอตุมกอปุกปรับอ้อยใส่จำนังจัดพรอประปวนมวยมันสกอบประปวนดับกร้อนตะสกรรมเอ้ยเรื่องกายสโลดตายโลหดชนำจำดอราบกรุบรูปากายไม่ยางคางหรือเงียบปรกเรือกใบตักบะไรมาลูสลาเอ้ยมายางติดเรื่องเถื่อก้ามายางติดหน้าเรื่องประจันประจุมจิตจัดโปรเต้านังคอจีกำนันบ้านนักเมียนกำนัดละอสำคัญเต้าประกันเมื่อเอ๊ะระยะบอดเต้ยเราได้ไปจันมันเรื่องชั่วโมงแต่งการฉลกเต้าจะสอดได้ไงมือเคยจับประกอบประกิจจับเธอตัวบานลูกในเต้าคางเพราะบ่าวปนโคบังอ่องไอคานโคยมาดองขาดคนมัน
ยิงรอบอ่านเอาก็สาวตีดนะឲ្យទៅរកស៊ីទៅដោយសាញាតព្រោះស្រីមាយាឥតមាយាតយើងស្មាលាជាតិមិនអោយជួបជួនណែរឿងប្រច័ន្ទទាំង3បត់គួគួចកត់ទុកក្នុងខ្លួនលោកនៃពេញចំនួនគួគួនកត់ទុកជាច្បាប់ប្រច័ន្ទហើយយកទៀតហៅជួជាតិនារីយាតអាប់កូនណាយកតម្រាប់ស្លាប់នឹងស្រីស្រីមើងងាយទោះតិចកុំទាញផ្សំឃើញមិនចំកុំអាលនិយាយកុំចាប់ស្ទើររវល់រវាយនាំទៅរវល់អំពលចិត្តរៀនរើសកូនប្រសាមើលក្រយាឲ្យដឹងពិតបកូនស្រីយើងឥតគំនិតមិនគិតយកយល់ដល់បងប្អូនប្រយ័ត្នកុំឲ្យឃ្លាតផ្លត់មយាតមិនសុតសូនណាកុំទុកចិត្តបងប្អូនជាដូតមួយជួយរសាកុំមានរាក់មិតមេមួយគិតលំកិច្ចការកុំជឿចិត្តណាណាមើលកិរិយានៃកូនឯងទួងដកយប់ថ្ងៃដើរយកដៃដាច់សង្វែងប្រុសខូចលួចមិនឡែងតែងទាស់ភ្នែកបែកមិនបានកូនហើយច្រើនណាស់តែសែនខ្មោចគេអសោចបងអសាននាំកូនឡើងសាលាគេថាឲ្យងឺចិត្តទេញ៉ាហើយបើសិនជាមានកូនប្រសាមុននឹងរៀបការត្រូវឲ្យប្រិតកុំឲ្យបំរើស្អិតអណិតនៃវាវាសងគុណយប់ថ្ងៃចូលមកប្រតិបត្តិទៀតក្រវត្តរត់រាជពុនអាចនឹងច្រើនជឿមុនសុនអំពីឪពុកម្ដាយឯងរៀនរើសប្ដីប្រពន្ធរកទ្រព្យធនឲ្យចង់ធូរចាយជួញចិត្តគំនិតឲ្យឆ្ងាយជួញរៀងអាយរសាគុណអំពើបាបកុំរៀនកុំអៀនព្រៀនក្នុងការបុណ្យលៀងតោចេញជាមុនទើបធ្វើបុណ្យចម្រើនផលនឹងចង់គង់ទ្រពអេយើងកុំទំលាប់សាងអកុសលរបិញរបិញវិជ្ជាកាច់កលក្រែងទីផ្ដាផ្ដល់លោកផ្ដាច់ឈុនធានកូនណៃកុំឈ្នាននេះអ្នកសត្វកុំបំផ្លាត់ទ្រពគេណាមានបើខ្លួនខ្សត់អត់ឃ្លានត្រូវរៀនរិះរកតាមទីយើងត្រង់អេជួញខាតកុំអាលឈប់ខានបើយើងចង់បានកុំខ្លាចបងខ្លាចបាត់ត្រូវចិត្តចង់ប្រុងថែទាំឲ្យមាំមួនកុំភ្លើនធ្វើជាភ្លេច
พลอดมันตึกคลาดไกลจูนไกลเจ้าโจลมกปูนลูนลบลูกนี่ตรอบเตยกนนายประหักไก่แต่งแต่บัดมาปรงประหยัดแต่งแต่นั้นกึดสับครุบดอยเพลาเซาตรอมเนื้อกุมตรอมกรสระรูปบ้องรูปบาจอมไอ้จบมอมละอบอกปราปรากรรมก็เราอ้อยเขียบบอริพบไอ้ครูนไอ้นั่งปราเต้าหาวมอกหุ้ยกุมกุมหอบโยกกุมไห้กุมหาลันห้องไอ้แต่งกุมหอลตัวกุมห้องไอ้ให้ก่อกุมหัวเปียสมใดกาไว้ไว้เต้าหูแจ๊คลังกมปราเทียปรูดเลือปรังไกรกาดขังเวน้อมอ้อยขาดมนุษย์ขังจราอันแต่ขอมนุษย์จราอันชลุจราอันประมาทกาละอ้อจราอันเต้าขนาดยืนจองสาดกมคลาดอยู่กบไปปลายเต้าคอมปรังจอมกบันหน่อยตั้งรอกสีทูเมียนกำเนิดใจมนกำนูเรียนเมียนครูเมียนกี่รอบบำราวปกมาได้ไอ้แน่นเอาชายกี่วิชาอกบแน่นนาเอาบำราวจอบหลบตะคอกมันได้เต้าเจ็ดมนุษย์ตกกระพุ่งเตี๊ยบมันเจ้าเพียบพี่มาเอาเว้ยหมดมนุษย์เวงเชียงเพลาเสาจรานคูบว่าโค้ยต้องกองตรับไปทนตกเท่าไทรเลยสินใจตกอ้อยล้ออ่องอ่างเตียงกระล้อตะดอยติ้งกุมอ้อยคว้ายืมกาดหมอกก็ล้วนจีเรียกเพื่อไม่กรอบพระเนี่ยอ้อยเมียนขม้าซาเปื้อกลืนปลาปลาอ้อยเมียนจ้าอ้อยเมียนทำไมกูเท่าดังกำปัดผลเลียควัดจอบเวงใครสายเส้นโกกับใบหรือใส่ผ้าดาวกายสังไรง่ายเอ้ยการเงยคนนายกงกึดกระกระละอยืนเมียนดอยไล่ไงในรถเบ็ดปักใบไงใส่เรือถือไอ้บ้านแชฟฟื้นใหญ่ชั่วการปราเลิศใดก้มจำแต่ใส่ตื่นปราปรับไม่เอยเราเมียนกรุบประดับสำรับรอยสอลปลายเจอกมชอบไปไอ้เจ๊ดีไอ้เจ๊ไก่ดาเจ๊ประสบกบประสากมจังหาหูเพียบคลูดเอ๊ยจักหาจังได้เตรวยเจ๊ฉบับมาบัดดังไอ้รกดังสลับเตรวยคอมรีดขบูดคนนายไปเจ้าไว้เจ้าไอ้มอมมูนกมมันลำซ้ำนังเกงยืมกมเด็กจำสนางกมเองข้างจำบกเป้เราคำรอไต่กมตรงนี้เรียนรีแจ้งไอ้ครบปึกนะ
ันตวนสำไรใจพอลน้ามันดอกมอาลชบกมเชียงคลังคลายจมปุ๊บบาดเด็กยุกออยสควอลยิมกมเด็กอยู่ตุมกหุลูกไอหัวปรักข้อตำเนียมลือลานกรอกหยักเลี้ยมตวนประเหียมจับกะกาเอ้ยคนนายจิตมนุษย์ตุกปรกใสเรียกมันตรัยจะทอมมาดาปรึกแต่งอุตสาห์ไทยกระดาวละอาคิลละอัดฉันบ่จ้องทุ่มอ่อยคอมบิโต้บ่คลายโคยกุมอาลชับขังเอาไว้เต้าเจ๊คลังกุมพรังจุกตามน้ำไรก้นกลมจังพวกหัวเมฆหายกลมอ่อนเตี๊ยบเป๊ะว่าอับเรียใสตัวเด็กตัวตาในเย่สดายลีอ้อยละมอมแต่กู้สมยอลชงายกมนายเกิดตวงยอลจิตกมอาลคอมโอ๊ยมันจักยืนมือลอยจอมใครไม่จะล้มซอตึงจะขม้าวคนนายจักคาตำลบทุ่มเชียงฉบับบ้านนังเรียนตรับกมอ้อยตรับคลังปรายอายกว่าดาวพอสดัยกูนเจ้าสดัยดอยสมาสมังสมัลสลรุบีนบาเกมกเรียนกมอ้อยเกออบาสลังยืงกมเย็นยอบายืงขังตอกกมอาลตีจักขาชกายปลูกกมปลุยเป๊กคืนชกายเด็กก็เมื่อเงียบเอ้ยกมนับดับสมเปียกนกมเงียบปรับสมลังสมลังเมื่อไอสับเป้ยตุกยืมสอบกมอาลบังจักขายังไงบักใดชนะเกย์จกจังกมขนังเต่าตามพรังเตียตีดยืงขังกมรุมโลบบ้านังลุมอบอ้อยลุมอมมีดคนกมวัดคลายกลอดสมีดเวียดหุกวงลุงกมนัดกระลอมีนหรือกระมอไปยังกิดที่กาลบบไปปัดงงดไปเมื่อมันยุลคนนา
ายเปียจะขาดดำโดงไอ้คำท้าบ่ยืงจังหกพลายไอ้ปูนกุลแกรงลบเปรงสำนางดอลยืงรวลปันบางฉันพิสายเราเอาคนเจ้าเจ็บพิจารณาคนสำลังก็ลงปรายาสายปริศนาหนึ่งอดังบับจิตที่สุดดับเกลกาลทำไมสันนมัดตะอ้อสิกได้ใจจับพรำปนนังบนเจ้าว่าไอ้ใส่ปรกตรูตะคำปรัดปรังกายอ้อยดังหายสำลังจำต่อทุมุกเอ๋ยอีกนำจอนิสต่อเต้าโยไล่คำทั่วสายเสาอ้อยบานเต้าหอยดั่งจึงรุกอาโซเปียอปุกตกอ้อยโกนเจ้ารอคณีกันไปจังสดายคลวนนักโจลจิรีเอยเรียกปิดเอวพรำรอยคลีจีสรัจมาเล็กหายอกฉบับเกลกาลคอกตรูตำนาตาเต้าขยมนังรีบรอไปตั้งปิดามละหดได้จบตามเปียละบิ๊กละบองอหลกฝึกบนอาศิจาจัดปัฒนาคำสอนพอมาจีดก้นเจ้าหนักพองผมนองเต็มมวยจ้องเอาอีเต้า
อ้อยตรำตามมันตัดกูยกอดตกน้องคลูนนิสเจี๊ยฉบับไม่ขบูนเปียบันดำขอหายนึงเต้ายมบาดดายจัดจังรีบนิเยตรองตรองตามพลาเวยมันแม่นอ้อยวีรีบรับดำเร้าเต้าตัวตามเปลวิลีดอยเปียงปิดลบบักลบบองจองกรองยึกแซ่วันในใต้เปียงลุจันนะยมไม่บาดบานจำชะเปียกไปปิดใบรอยเคลียร์ยกมอกรีบรับตัวนังจับจูนมิงมิงนี่ยมโยลทำดำดลอจีเปียนิเมียนดำไล่ซ้อมเศร้าเพียนึงรบปนนี่รีบรบผมบ้านปีพรุ่งจะบับดำเร็วมันแม่นตายอ่ะแล้วเปียกรำอู้เจียดเจียงไว้อยู่รบรอยช้ำมาตามไอ้เล่าในดังดำดังว่ามีนสุภูได้ได้จิตอ่อนมันเศร้าสลดสกรบภูมิท่านแต่สายนราจิตีรบอานเมียนผลิตกรรมเมียนพนาไลดัดการการตกระบอกโบราณจิตีต่อเต้าเบียใบรอยเคลียกับปนกาบจีนพรำรอยเคลียตามปีนัดบอกจังจีสตราสลักรถแต่ตำน้อต่อเต้าเมียนผลิตกรรมคลาโรงปุ่มคลาเกี่ยกับน็อตบอกไก่จังเชียสุเพลนี่ไก่ตามเปลตามระดับกัดจอมยิ่งมาไปขอกเต้าเชียเพลามวยกูไอจองจำไอ้เลวไอ้การีปรับสนมดใจจับได้ปนังบ่มีขาดขออ้อลูกกมขังเปียดขยมกอดจำนำกรุบจำนายจ้าไอ้กรมงอยขยมรีบมารับตามจำจองกรองละบิดละบอกมันแม่นละบ้ำคือจำตัวตามกาบจีโดยชนะขยมสาโตสมจูนปออโลกไปเนี่ยไงเอ้ยกรุบเพชรกรุบไว้ไอ้เชียงเจ้าในโลกบ้านสนับดำรับมีดตรามเปียวเหนียวเต็บเต็บดาคือถ้าสมดังวัฒสะสิจุยจิสะใสสมไอเกกองวับวัฒเปียลอลอยกจิจมับใจจูนบองฟอนเจียบสับละวยนะเหนียตีจะไปไอ้อดอมอ้อลูกนักมุกนักกาคดัยบ่เปียกนาชกอมชกองลงผมก็ไปอย่าพี่อัดโตสันดอกพองผมน้องแต่มวยกุดมันอ้อยหลุดฉบับที่โบราณไอ้แล้วไว้นะดำดานเปียกไอ้เฟ็กละใบละบอง